chapter 5. Καὶ ἦλθον εἰς τὸ πύραν τῆς θαλάσσης, εἰς τὴν χώραν τῶν Γαδαρήνων. Καὶ ἐξελθόντι αὐτῷ ἐκ τοῦ πλοίου εὐθέως ἀπηντῆσεν αὐτῷ ἐκ τῶν μνημείων ἀνθρώπος ἐν πνεύματι ἀκαθάρτῳ, ὃς τὴν κατοικήσιν εἶκεν ἐν τοῖς μνημάσιν, καὶ οὔτι ἁλούσισαν οὐδεὶς ἐδύνατο αὐτὸν δήσαι. Διὰ τὸ αὐτὸν πολλακὶς παιδαῖς καὶ ἁλούσισιν δεδέσθαι καὶ διασπάσθαι ὑπ᾽ αὐτοῦ τὰς ἁλούσης, καὶ τὰς παίδας συντετρίφθαι, καὶ οὐδεὶς αὐτὸν ἰσκουῖν δαμάσαι. Καὶ διὰ πάντος νύκτος καὶ ἡμέρας ἐν τοῖς ὀρέσιν καὶ ἐν τοῖς μνημάσιν ἦν κραζὼν καὶ κατακοπτὼν ἑαυτὸν λιθοῖς. Ἰδὼν δὲ τὸν Ἱεσοῦν ἀπὸ μακρόθεν ἐδράμην καὶ προσεκύνησεν αὐτῷ, καὶ κράξας φωνῇ μεγαλῇ εἶπεν· Τί ἐμοὶ καὶ σοί, Ἰησοῦ υἱὲ τοῦ Θεοῦ τοῦ ὑψίστου; Ὁρκίζω σε τὸν Θεόν, μή με βασανίσθεις. Ἔλεγεν γὰρ αὐτῷ ἐξελθὲ τὸ πνεῦμα τὸ ἀκαθάρτον ἐκ τοῦ ἀνθρώπου. Καὶ ἐπηρώτει αὐτόν· Τί σοι ὄνομα; Καὶ ἀπεκριθῇ λέγων· Λεγεὼν ὄνομα μοι, ὅτι πολλοὶ ἐσμιν. Καὶ παρακαλεῖ αὐτὸν πολλὰ ἵνα μὴ αὐτοὺς ἀποστέλλῃ ἔξω τῆς χώρας. Ἔνδε ἐκεῖ πρὸς τῷ ὀρεί ἀγγελεῖ χοιρῶν μεγαλὴ βοσκόμενοι, καὶ παρεκάλεσαν αὐτὸν πάντες οἱ δαιμόνες, λέγοντες· Πέμψον ἡμᾶς εἰς τοὺς χοίρους, ἵνα εἰς αὐτοὺς εἰσελθώμεν. Καὶ ἐπετρέψεν αὐτοῖς εὐθέως ὁ Ἰησοῦς, καὶ ἐξελθόντα τὰ πνεύματα τὰ ἀκαθάρτα εἰσῆλθον εἰς τοὺς χοίρους, καὶ ὥρμησαν αἱ ἀγγέλοι κατὰ τοῦ κρήμνου εἰς τὴν θάλασσαν. Ἦσαν δὲ ὡς δυσκύλιοι καὶ ἐπνίγοντο ἐν τῇ θαλάσσῃ. Οἱ δὲ βοσκῶντες τοὺς χοίρους ἔφυγον καὶ ἀνήγγειλαν εἰς τὴν πόλιν καὶ εἰς τοὺς ἀγρούς, καὶ ἐξῆλθον ἰδεῖν τι ἐστιν τὸ γεγονός. Καὶ ἔρχοντι πρὸς τὸν Ἰησοῦν καὶ θεωροῦσαν τὸν δαιμονιζόμενον καθήμενον καὶ ἱματισμένον καὶ σωφρονοῦντα τὸν ἐσκηκότα τὸν λεγεῶνα, καὶ ἐφοβήθησαν. Διηγήσαντο δὲ αὐτοῖς οἱ ἰδόντες πῶς ἐγένετο τῷ δαιμονιζόμενῳ καὶ περὶ τῶν χοιρῶν. Καὶ ἔρξαντο παρακαλεῖν αὐτὸν ἀπελθεῖν ἀπὸ τῶν ὁρίων αὐτῶν. Καὶ ἐμπάντος αὐτοῦ εἰς τὸ πλοῖον παρεκαλεῖ αὐτὸν ὁ δαιμονισθὴς ἵνα ᾖ μετ᾽ αὐτοῦ. Ὁ δὲ Ἰησοῦς οὐκ ἀφῆκεν αὐτόν, ἀλλὰ λέγει αὐτῷ· Ὑπάγε εἰς τὸν οἶκόν σου πρὸς τοὺς σοὺς καὶ ἀναγγέλλον αὐτοῖς ὅσα σοι ὁ Κύριος πεποίηκεν καὶ ἐλέησεν σε. Καὶ ἀπῆλθεν καὶ ἔρξατο κηρύσσειν ἐν τῇ Δεκάπολει ὅσα ἐποίησεν αὐτῷ ὁ Ἰησοῦς, καὶ πάντες ἐθαυμαζών. Καὶ διαπερασάντος τοῦ Ἰησοῦ ἐν τῷ πλοίῳ πάλιν εἰς τὸ πύραν συνήχθη ὄχλος πολλὺς ἐπ᾽ αὐτόν, καὶ ἦν παρὰ τὴν θάλασσαν. Καὶ ἰδοὺ ἔρχεται εἰς τὸν ἀρχισυναγαγών, ὀνόματι Ἰαείρος, καὶ ἰδὼν αὐτὸν πιπτεῖ πρὸς τοὺς πόδας αὐτοῦ, καὶ παρεκαλεῖ αὐτὸν Παλλὰ λέγων ὅτι τὸ θυγάτριόν μου ἕσκατος ἔχει, ἵνα ἦλθον ἐπιθῇς αὐτῇ τὰς χεῖρας, ὅπως σωθῇ καὶ ζήσηται. Καὶ ἀπῆλθεν μετ᾽ αὐτοῦ, καὶ ἠκολουθεῖ αὐτῷ ὄχλος πολλὺς καὶ συνεθλίβων αὐτόν. Καὶ γύνη τις, οὖσα ἦν ῥύση αἵματος, ἐτῇ 12, καὶ πολλά παθοῦσα ὑπὸ πολλῶν ἰατρῶν καὶ δαπανησάσα τὰ περ αὐτῆς πάντα, καὶ μηδὲν ὠφεληθεῖσα, ἀλλὰ μᾶλλον εἰς τὸ χεῖρον ἦλθουσα. Ἀκούσασα περὶ τοῦ Ἰησοῦ ἦλθουσα ἐν τῷ ὄχλῳ ὀπίσθειν ἕψατο τοῦ ἱματίου αὐτοῦ. Ἔλεγεν γὰρ ὅτι κἀν τὸν ἱμάτιον αὐτοῦ ἁψῶμαι, σωθήσομαι. Καὶ ἐυθέως ἐξηράνθη ἡ πηγὴ τοῦ αἵματος αὐτῆς, καὶ ἐγνῶ τῷ σώματι ὅτι ἰατεῖ ἀπό τῆς μαστιγὸς. Καὶ ἐυθέως ὁ Ἰησοῦς ἐπιγνοὺς ἐν ἑαυτῷ τὴν ἐξ αὐτοῦ δύναμιν ἐξελθοῦσαν, ἐπιστράφης ἐν τῷ ὄχλῳ ἔλεγεν· τίς μου ἕψατο τὸν ἱμάτιον; Καὶ ἔλεγον αὐτῷ οἱ μαθηταὶ αὐτοῦ· βλέπεις τὸν ὄχλον συνθλίβοντα σε, καὶ λέγεις· τίς μου ἕψατο; Καὶ περιεβλέπετο ἰδεῖν τιν τοῦτο ποιήσασαν. Ἡ δὲ γύνη φοβηθεῖσα καὶ τρεμοῦσα, ἰδουῖα ὃ γεγόνεν ἐπ᾽ αὐτῇ, ἦλθεν καὶ προσέπεσεν αὐτῷ, καὶ εἶπεν αὐτῷ πᾶσαν τὴν ἀλήθειαν. Ὁ δὲ εἶπεν αὐτῇ· θύγατρ, ἡ πίστις σου σέσωκεν σε, ὑπάγε εἰς εἰρήνην. Καὶ ἦσθη ὑγιής ἀπὸ τῆς μαστίγος σου. Ἔτι αὐτοῦ λαλοῦντος, ἤρκενται ἀπὸ τοῦ ἀρχισυναγώγου λέγοντες ὅτι ἡ θύγατέρ σου ἀπέθανεν, τί ἔτι σκυλλεῖς τὸν διδάσκαλον; Ὁ δὲ Ἰησοῦς εὐθέως ἀκούσας τὸν λόγον λαλούμενον λέγει τῷ ἀρχισυναγώγῳ· μὴ φοβοῦ, μόνον πιστεύει. Καὶ οὐκ ἀφῆκεν οὐδένα αὐτῷ συνακολουθῆσαι, εἰ μὴ Πέτρον καὶ Ἰακώβον καὶ Ἰωάννην τὸν ἀδελφὸν Ἰακώβου. Καὶ ἔρχεται εἰς τὸν οἶκον τοῦ ἀρχισυναγώγου, καὶ θεωρεῖ θορύβον κλαίοντας καὶ ἀλαλάζοντας πολλά. Καὶ εἰσελθὼν λέγει αὐτοῖς· τί θορυβεῖσθε καὶ κλαίετε; Τὸ παιδίον οὐκ ἀπέθανεν, ἀλλὰ καθιεῖδι. Καὶ καταγελῶν αὐτοῦ. Ὁ δὲ ἐκβαλὼν πάντας παραλαμβάνει τὸν πατέρα τοῦ παιδίου καὶ τὴν μητέρα καὶ τοὺς μετ᾽ αὐτοῦ, καὶ εἰσπορεύεται ὁποῦ ἦν τὸ παιδίον ἀνακείμενον. Καὶ κρατήσας τῆς χειρὸς τοῦ παιδίου λέγει αὐτῇ· ταλιθὰ κουμί, ὅ ἐστιν μεθυρμηνιοόμενον, τὸ κοράσιον σοι λέγω, ἐγεῖρέ. Καὶ εὐθέως ἀναστῇ τὸ κοράσιον, καὶ περιέπεται, ἦν γὰρ ἐτῶν 12, καὶ ἐξέστησαν ἐκστασὶ μεγάλῃ. Καὶ διεστέλλατο αὐτοῖς πολλά ἵνα μηδεὶς γνῶ τοῦτο, καὶ εἶπεν δοθῆναι αὐτῇ φαγεῖν.